คนละครึ่งนะคะ คนละครึ่งค่ะ ผู้ใดที่เตรียมโตที่สิใช้คนละครึ่งนะคะ เป็นนโยบายของรัฐบาล การทำหน้าที่แจ้งข่าวให้พ่อแม่พี่น้องค่ะ สิ่งใดดีๆ สิ่งใดที่เป็นประโยชน์ ต้องมาบอกพ่อแม่พี่น้องเนาะค่ะเนาะ จะเปิดให้ลงทะเบียนเด้อค่ะ วันที่ 20 ถึง 26 ตุลาคมนี้ค่ะ อีกมื้ออื่นมื้อฮือนี่ล่ะ พี่น้องต้องเตรียมพร้อมให้เรียบร้อยเด้อค่ะ โดยที่พ่อแม่พี่น้องบ่ต้องไปลงอยู่ไสค่ะ ลงอยู่ในโทรศัพท์เจ้าของนี่ล่ะ โหลดแอปมาค่ะ ชื่อแอปเป๋าตังเด้อค่ะ เพิ่นจะจำกัดสิทธิ์แค่ 20 ล้านคนแรกเท่านั้น ดังนั้นเราจะต้องฟ้าวแน่เด้อค่ะ เปิดให้ลงทะเบียนเวลา 6 โมงเช้าถึง 4 ทุ่มค่ะ ของวันที่ 20 ถึงวันที่ 26 เด้อค่ะ ผู้ที่สามารถลงทะเบียนได้คือผู้ที่มีอายุ 16 ปีขึ้นไป และก็เป็นคนไทยค่ะ พี่น้องผู้ใดที่มีบัตรสวัสดิการอยู่แล้ว ท่านบ่ต้องมาลงทะเบียนนะคะ เพราะว่าจะได้รับสิทธิ์อัตโนมัติ แต่ผู้ใดที่บ่มีบัตรสวัสดิการค่ะ จะต้องมาลงทะเบียน ผู้ใดที่เคยใช้โครงการคนละครึ่งแล้ว ก็เพียงแค่กดเข้าไปยืนยันเท่านั้น ผู้ใดที่ยังบ่ได้เคยใช้ค่ะ ก็ต้องเข้าไปลงทะเบียนกรอกข้อมูลต่างๆ และก็รอผลดำเนินการเด้อค่ะ เงินจะโอนเข้าให้วันที่ 29 ตุลาคมเด้อค่ะ แต่มีข้อแม้ว่าพี่น้องจะต้องใช้ก่อนวันที่ 11 พฤศจิกายนค่ะ ถ้าบ่ใช้เงินก็จะถูกดูดกลับเข้าไปในระบบเด้อค่ะ แจ้งให้ทราบค่ะ